สวัสดีครับ สวัสดีช่องพ่อปลาช่อนครับผม วันนี้มาเสนอเมนูหมูกรอบครับ สุดยอด ขออภัยหลายครับผม ต้มหมูใส่น้ำให้มันเดือด เฮาสิใส่เกลือก็ได้ครับ ใส่เกลือนำก็ได้ แล้วแต่เฮา แต่ว่าผมบ่ใส่ แล้วก็ต้มเสร็จแล้วก็ขึ้นมาพักจักหน่อย ให้มันอุ่นๆ นะครับ บ่ให้มันร้อนแฮง เฮาก็ใส่อันนี้ได้บัดนี้ ทิ่มหนังก่อน ทิ่มหนังหมู ใส่ถุงมือจับก็ได้ครับ ถ้ามันร้อน ใส่ถุงพลาสติกก็ได้ แล้วแต่เฮาครับผม ง่ายๆ ทิ่มไปเรื่อยๆ ทิ่มเทิงเนื้อเทิง เนี่ยครับ ฝูงบินตามมาแล้ว ทิ่มเทิงเนื้อเทิงหนังครับ เทิงข้างๆ ทั้งข้าง ทั้งหนังทั้งเนื้อ นี่ครับ เฮ็ดไปเรื่อยๆ ทิ่มให้มันพุ้นนะครับ ทิ่มทั้งข้าง เบิ่งผมทิ่มให้เบิ่ง ใส่ส้อมก็ได้ครับ ใส่อิหยังก็ได้ แล้วแต่เฮาสะดวกแบบใดก็ได้ ไม้เสียบลูกชิ้นก็ได้ครับ แล้วแต่เฮาสะดวก นี่เบิ่ง เฮ็ดง่ายๆ ครับผม มาตรฐาน ทิ่มไปครับ ทิ่มไป พอเฮาทิ่มแล้วๆ เฮาก็นี่ได้บัดนี้ ทาน้ำส้มสายชูครับ มักใส่รสดีก็ใส่ซีอิ๊วขาวนำอันดับแรก ใส่รสชาติหน่อยหนึ่งครับ ให้มันมีความนัวๆ จักหน่อย ใส่รสดีก็แฮ่งสินัวแฮง ผมใส่ซีอิ๊วขาวมันยังบ่เค็มแฮงครับ สูตรไผสูตรมันครับ สูตรไผสูตรมัน แล้วแต่มัก นี่ครับ ผมทาให้มันเข้าเนื้อนะ เข้ารสชาติ ลูบๆ เอา ใส่มือค่อยสะดวกครับ อันนี้หม่องใดบ่ถืก เฮาก็ไปเทใส่หม่องนั้น ลูบนำหนังนำหยัง นี่ครับ มาตรฐาน พอทาซีอิ๊วแล้ว ใส่รสชาติแล้ว เฮาก็น้ำส้มสายชูเด้อครับบัดนี้ ทานำหนัง นี่ครับ มาแล้ว น้ำส้มสายชู ขวดละ 14 บาทครับ ไปซื้อมา นี่ลูบ ลูบ ลูบ นี่ครับ ลูบ สูตรนี้กรอบแท้แน่นอน ขออภัยครับ กรอบแท้แน่นอนสูตรนี้ นี่ครับ ถอดถุงมือแล้ว บัดทีนี้บ้านผู้ใดมีอันนี้ก็มาใส่อันนี้ได้บัดนี้ รีดน้ำกับน้ำมันออก รีดน้ำกับน้ำมันออกครับบัดนี้ รีดประมาณ 20 นาทีครับ อุณหภูมิ 200 แล้วก็เฮาก็มาทอดครับบัดนี้ ทอดน้ำมัน ทอดใส่หม้อเด้ ผมทอดใส่หม้อ มันยังบ่ฟงใส่เจ้าของนะ เอาฝาปิดนำครับ แต่ว่าสูตรนี้มันบ่ฟงหรอก เพราะว่ามันรีดในนั้นแล้ว เบิ่งครับ น้ำมันเริ่มเดือดแล้วบัดนี้ ปั๊บ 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 พุ้นละ เสียงน้ำมัน ฟังเสียงพากย์ทับเด้อครับ บ่ได้เปิดเสียงเจ้าของนะ เป็นเสียงอันปั๊มน้ำมันดังแฮง ทอดไปเรื่อยๆ ครับ ไฟอ่อนๆ ไปเรื่อยๆ อย่าไปเร่งไฟเด้อครับ มันสิไหม้ นี่ครับ ทอดไปเรื่อยๆ เฮากลับทาง กลับไปกลับมาครับ เบิ่งบัดนี้ โอ้ เหลืองแฮง เหลืองแฮง สุดยอดครับ นี่ครับ เสร็จแล้วครับบัดนี้ ตักขึ้นมาพักให้มันแห้ง แล้วเฮาสิเฮ็ดเมนูหยังก็เฮ็ดไปครับบัดนี้ คะน้า หมูกรอบ กะเพราก็ว่าไปครับ เรียบร้อยครับผม สวัสดีครับ